ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން، މިރޭވެސް މި ބައްދަލުކޮށްލީ އަލީ ޢަބްދުﷲ. އަދި މިރޭގެ ޕްރޮގްރާމް ވެސް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އަލްއުސްތާޛު މޫސާ ނިޒާރު މޫސާ އަންވަރު، އައްޝައިޚް އިބްރާހިމް އަޙްމަދު، އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް އަދި އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު އަޅުގަނޑުމެންނަށް އޮތީ ޔޫސުފް ޢަލައިހިއްސަލާމު ވާހަކައިގެ ވަރަށް ބޮޑު ބައި ކުރިއަށް ގެންދެވިފަ. އާދެ، އެ ނިމުނު ހިސާބުން ފެށިގެން މިރޭވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. މިރޭވެސް އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމަށް ދަންނަވާލަނީ ޢަބްދުލް ޢަޒީޒް. އާދެ، މި ﷲ ވަޙީކުރައްވާފަ ވަނީ، وقال نسوة في المدينة امرأة العزيز تراود فتاها عن نفسه قد شغفها حبا. ކޮންމެސް މިއާޔަތުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ، އެ ވާހަކަތައް ފާޅުވެގެން ނުވަތަ މަދީނާގެ ތެރޭގަ ނުވަތަ އެ ރަށުގެ ތެރޭގަ އެ ޚަބަރުތައް ފާޅުވެގެން ދިޔަ ކަމަށް. ދެން އަޅުގަނޑުމެން މިއާ ދޭތެރޭގަ ވިސްނާލާއިރު، މިތަނުގަ މި ކަމެއް ހިނގަމުން ދިޔައިރުގަ މި ތިބީ ހަތަރު މީހަކު. އެހެންމަ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ވާހަކަތައް އެބޭފުޅުން ސިއްރު ކުރައްވަން އުޅުއްވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަ އޮންނަ ވާހަކައެއް މި. ދެމީހަކު ކަމެއް ކުރާ ކަމަށް ވަނީވީ އެކަމެއް ފާޅުވެގެން ދާނެ. އެގޮތުން މި ޢިލްމުވެރިން މި ވާހަކަ ފާޅުވެގެން ދިޔަ ގޮތާ މެދު ވާހަކަ ދައްކާފަ އެބަހުރި ވަރަށް ބޮޑަށް. ދެން އެބޭފުޅުން ވިދާޅުވަނީ ހަގީގަތުގަ މި ވާހަކަތައް ހަމަ މިތަނުން އެ ފެނުނު ބަޔަކު ނޫންހޭ ފާޅު ކުރާނީ. އެއީ މީގަ އެހެން ބަޔަކު އެތާކު ނެތޭ. އެއީ ހަމަ ގަނޑުވަރުގެ ތެރޭ، ގަނޑުވަރުގެ ތެރެއަށް އެހެން ބަޔަކު އައުން އެއީ ހަމަ އެކަށީގެންވާ ކަމެއް ނޫނޭ. އެހެންވީމަ މީގެ ތެރެއިން ބަޔަކުއޭ އެކަން ކުރާނީ. ދެން އެހެންވީމަ ޢިލްމުވެރިން އެ ވާހަކަ ދައްކަމުން ދިޔަ ވާހަކަތައް ހަމަ ޢިލްމުވެރިން އެ ވާހަކަތައް ބަޔާން ކުރައްވަމުން ލިޔުއްވަނީ މީގަ އޮތީ ދެގޮތެކޭ. އެއީ، އޭގެ އެއްގޮތަކީ ޒުލޭޚާ، ޔޫސުފް ޢަލައިހިއްސަލާމް ދެކެވާ ލޯތްބެއްގެ ބޮޑުކަމުން، އެކަމަނާ އެ ވާހަކަ އެކަމަނާގެ އެކުވެރިއެއްގެ އަރިހުގަ ދެންނެވިއްޔޭ. ދެންނެވުމުން އެ ގޮތަށް ފެތުރިގެން ދިޔައީއޭ. މީ އެއްގޮތަކީ. ދެން އަނެއްގޮތަކީ، މި އެ ވެދާނެ ގަނޑުވަރު ތެރޭގަ އުޅުއްވި އެކަމަނާގެ ބާނދީތަކުގެ ތެރެއިން ބާނދީއަކަށް މި ކަން ފެނުނީ ކަމަށް. އެހެންވީމަ، އޭނަގެ ފަރާތުން އެ ފެތުރިގެން ހިނގާދާ މިނޫން އެއްވެސް ގޮތެއް އެ ފެތުރުމަކަށް ނޯންނާނެ. އެއީ ޔޫސުފްގެފާނަށް މި ދެންނެވީ ޒުލޭޚާގެ ފިރިކަލުން އަލް ޢަޒީޒް، އޭނަގެ ޢިއްޒަތާ ޤަދަރަށްޓަކާ އޭނަ ބޭނުމެއް ނުވާނެ އެ ވާހަކަ ފާޅުކުރާކަށް. ދެން ހުރީ މިސާލަކަށް އަޅުގަނޑުމެން ފަރުޟު ކުރަމާ ހިނގާށޭ، އެއީ މި ޒުލޭޚާގެ ޢާއިލާގެ ފަރާތުގެ މީހެއް ކަމަށް ބަލާލަމާ ހިނގާށޭ. އެހެން ކަމަށް ވިޔަސް އެ ޢާއިލާގެ ޢިއްޒަތާ ޤަދަރަށްޓަކާ އެކަލޭގެފާނު ބޭނުމެއް ނުވާނެ އެ ވާހަކަ ފަތުރުވާކަށް. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު އަމިއްލަ ޒާތުފުޅަށް ވެސް އެކަލޭގެފާނު ބޭނުން ނުވާނެ. އެއްކަމަކީ ސާހިބު މީހާގެ ޢިއްޒަތާ ޤަދަރު، އަނެއްކަމަކީ ޔޫސުފްގެފާނުގެ ޢިއްޒަތާ ޤަދަރު. އެހެންވީމަ މިއިން އެއްވެސް ބޭފުޅަކު ހަގީގަތުގަ ބޭނުންފުޅު ނުވާނެ މި ވާހަކަ އޭނަ ފާޅު ކުރާކަށޭ. އެހެން ނަމަވެސް މި ފާޅު ކުރަން ދެން ހުރި މީހަކީ ޒުލޭޚާއެއް ނޫނީ އޭނަގެ ކޮންމެވެސް ކާރީގަ އުޅޭ ކުއްޖެކޭ. ނިޒާރު. އާދެ، މި ޝޭޚް ޢަބްދުލް ޢަޒީޒް ދެންމެ އިޝާރާތް ކުރެއްވި ނުކުތާ އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ޔޫސުފް ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ އެ ބަޔާންކޮށްފައިވާ ގޮތުން، މިސުރުގެ މި ވަޒީރުގެ އަނބިކަނބަލުން އެ މަސައްކަތް ކުރެއްވި ކަންތައްތައް އެންމެ ފަހުން ރަށުތެރޭގެ ހިސާބުތަކަށް ފެތުރިގެން ދިޔަ ވާހަކަ އެބަ. އެ އާޔަތް ފައްޓަވަމުން މި ކީރިތި ޤުރްއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، وقال نسوة في المدينة امرأة العزيز تراود فتاها عن نفسه قد شغفها حبا إنا لنراها في ضلال مبين. އަދި މި އާޔަތުގެ މާނަޔަކީ، މިކަންތަކުގެ ޚަބަރު މީހުންނަށް އިވުމުން ރަށުގެ އަންހެނުންގެ ބަޔަކު ބުންޏޭ، އަލް ޢަޒީޒުގެ އަންހެނުން އެކަނބުލޭގެ ގެންގުޅޭ އަޅުކުއްޖާ އޭނާގެ ނަފްސުން ލަންބާ ޝަހްވަތުގެ އެދުމަށް އަތުލުމަށް އުޅުނީއޭ. އަދި އެކަނބުލޭގެ ހިތްވަނީ އޭނާގެ ލޯބިން ފުރާފައި. ހަމަ ކަށަވަރުން އެކަނބުލޭގެ ވާކަމަށް ތިމަންމެން ދެކެނީ ފާޅުވެގެންވާ ފުރެދުމެއްގައި. އަދި މި އާޔަތުގަ މި وقال نسوة في المدينة މި ގޮތަށް އާޔަތު ފައްޓަވާފައިވާއިރުގަ އާޔަތުގަ އެ އޮންނަ ޤުރުއާނުގަ އަންގަވަނީ އަންހެނުންތަކެއްގެ ވާހަކަ. ދެން މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ މި ޤުރުއާނުގަ އެއީ ކިތައް މީހުން ކަމެއް، ކޮން ބައެއް ކަމެއް، އެމީހުންގެ ސިފަތަކާ މިކަންތައްތަކުގެ ތަފްސީލު ދެއްވާފަ ނުވާކަން. ދެން ޢިލްމުވެރިން ފާހަގަކުރައްވާ ނުކުތާއެއް މި. އެހެންވެ އަޅުގަނޑު ވެސް މި ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވަނީ. އެބޭފުޅުން ވިދާޅުވަނީ މީގަ އެއީ ކޮން ބައެއް ކަމާ، އެމީހުން މި ކޮންކަހަލަ ބައެއްކަމާ ސިފަތަކާ މި ހުރިހާ އެއްޗެއް އައިސްފަ ނެތީ އެއީ މިކަމުގެ މަޤްޞަދު އެހާ ބޮޑަށް ނުވަތަ މިކަމުގެ ބޭނުމެއް އެހާ ބޮޑަށް ނެތީމޭ. ދެން އަނެއް ނުކުތާއަކީ މި ވާހަކަ ދެންމެވެސް ޝޭޚް ޢަބްދުލް ޢަޒީޒް އިޝާރާތް ކުރި ފަދައިން ވަރަށް އެތެރޭގަ ހިނގާދިޔަ ހާދިސާއެއް. ހަމައެކަނި އެތާނގަ އެ އަޅުގަނޑުމެންނަށް ކުރިން ދެއްކި ވާހަކަ ބަލާއިރުވެސް މާ ގިނަ ބަޔަކަށް އެކަން އެނގިފައިވާ ކަމަކަށް އެ ހާދިސާ ހިނގާދިޔަ ގޮތަށް ބަލާއިރު އެނގިފައި ފެންނާކަށެއް ނެތް. އެހެންނަމަވެސް ރަށުތެރޭ މި ވާހަކަ ހިނގައްޖެ. ދެން މީން އަޅުގަނޑުމެންނަށް އެނގޭ އަނެއް ކަމަކީ، ވަރަށް ގިނަ ފަހަރަށް މީހުންގެ ތެރޭގަ ވެފަ ހުންނަ ކަމެއް މީ. މި ބޮޑެތި މަންސަބްތަކުގަ ތިބޭ މީހުންނަށް، މަތީ ދަރަޖާގަ ތިއްބަވާ ބޭފުޅުންނަށް، މި މީސް މީހުންނާ ބެހޭ ގޮތުން ހިނގާ ކަންތައްތަކަކީ އާއްމުގެ ތެރެއަށް ވަރަށް ފަސޭހައިން ފެތުރިގެން ދާ ކަންތައްތައް. އެހެންވެ، މި ޔޫސުފްގެފާނުގެ މި ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް މިކަން މި އިބްރަތް ވަރަށް ބޮޑަށް ހާސިލުވެގެން ނުވަތަ މިކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަދޭ. އެހެންވެ، މީ ހަމަ ދުނިޔޭގެ މި އިންސާނީ ތާރީޚުން ފެންނަން ހުރި ހަގީގީ ކަންތައްތަކެއް. މިކަންކަން މިގޮތަށް ހިނގާ ކަން އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ކަންތައްތައް މީ. އަންވަރު. އަދި މި އަންހެނުންގެ އަދަދާ ބެހޭގޮތުން މި ނުވަތަ މި ކޮން ބައެއްގެ އަނބިންނެއްތޯ ބަލާލާއިރު، މި ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އެއީ މި ރަސްގެފާނަށް ރާފޮދު އަރުވާ މީހާގެ އަނބިމީހާޔާ އަދި ރަސްގެފާނުގެ މި ޕާން އެއްޗިހި ފިހެދޭ މީހާގެ އަނބިމީހާޔާ އަދި އެމަނިކުފާނުގެ ލިޔެކިޔުންތައް ބަލަހައްޓަވާ މީހާގެ އަނބިމީހާޔާ އަދި މި ޖަލުގެ ވެރިމީހާގެ އަނބިމީހާ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޮވޭ. އަދި މި ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ވާހަކަތައް ފެތުރިގެން ދިޔައިމަ، އަދި ރާއީލަށް މި ވާހަކަތައް އެނގިވަޑައިގަތީމަ އެކަމަނާ ހިތްޕުޅުގަ މުޅިން އާ ރޭވުންތަކެއް ރާވާލެއްވި. އެގޮތުން އެކަމަނާ ރަށުގެ އަންހެނުންގެ ތެރޭގަ ހިމެނޭ 40 އަންހެނުންނަށް ދައުވަތު ދެއްވި. އަދި އެމީހުން ގެނެސް އެކަމަނާ ގޭ ގަނޑުވަރު ތެރޭގަ ބައިތިއްބާފަ، އަދި ކޮންމެ މީހަކަށް ވަރަށް އަރާމު ގޮނޑިއެއް ގެނެސް ބަހައްޓާފަ އެ ގޮނޑީގަ ބޭންދީ ކޮންމެ މީހަކު. އަދި ވަރަށް ތޫނު ވަޅިއަކާ ކޮންމެ މީހެއްގެ އަތަށް އެކަމަނާ މި ދެއްވީ އަންނާރެއް. އަންނާރެއް ދެވުމަށްފަހުގަ އެކަމަނާ ޔޫސުފްގެފާނު އަމުރު ކުރައްވަނީ އެމީހުންގެ ތެރެއަށް ނުކުމެވަޑައިގަތުމަށް. ނިޒާރު. ދެންމެ އަލްއުސްތާޛު މޫސާ އަންވަރު އެ ފާހަގަކުރަމުން ގެންދިޔަ ނުކުތާ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. އެ ތަފްސީލަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރަނީ މި ވާހަކައާ ގުޅިގެން ވަރަށް މުހިއްމު މިތާގަ ނުކުތާއެއް ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި އެނގެން މިދަނީ ރަށުތެރޭގަ އަންހެން ބަޔަކު ނިކުމެ މި ރާއީލާ ބެހޭ ގޮތުން އަދި އެއީ މި މިސުރުގެ ވަޒީރުގެ އަނބިކަނބަލުންނާ ބެހޭ ގޮތުން ތުހުމަތުތަކެއް ކޮށް އެ ވާހަކަ އެމީހުން ދައްކާކަށް. މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ އެ އަންހެނުންތަކެއް އެއްވެ ނުވަތަ އަންހެނުންތަކެއްގެ ތެރޭގަ މި އެކަމަނާގެ ކަންތައް ކުރެއްވި ގޮތުގެ މައްޗަށް ވާހަކަތަކެއް ދައްކާފަ. އޭގެ ތެރެއިން އެއް ވާހަކަޔަކީ މި ގޭގަ ގެންގުޅުއްވި އަޅު ކުއްޖާ ދޭތެރޭގަ މި ލޯބީގެ މިކަހަލަ ހާދިސާއެއް ހިނގާ ދިޔަ ވާހަކަޔާ. ދެން އަނެއްކާ އެމީހުން އެބަ ކަނޑައެޅިގެން މި ރާއީލަށް އެބަ ތުހުމަތުކޮށްފަ ނޫނިއްޔާ އެގޮތަށް އެބަ ބުނޭ އެކަމަނާ ވަނީ ކަނޑައެޅިގެން ވާ ގެއްލުމެއްގެ ތެރޭގަ. މިހާރު މި ނުކުތާ އަޅުގަނޑުމެން މިތަނުގަ ފާހަގަކުރަން ޖެހޭ އެއް ސަބަބަކީ މި ފަހުން އެ އަންނަ ކަންތައްތައް، ދެން ވާހަކައިގެ ފަހުން އަޅުގަނޑުމެންނަށް މި ފެންނަ ކަންތައްތައް މި އަންނަނީ އަސްލުގަ މިސުރުގެ ޢަޒީޒުގެ މި އަނބިކަނބަލުން މި ވާހަކަތައް އެގޮތަށް ރަށުތެރޭގަ ދެކެވޭ އަޑު އިވިގެން އެކަމުން ބަރީއަވުމަށްޓަކާ އެ ތުހުމަތުތަކުން ނުވަތަ އެ ވާހަކަތަކުން ސަލާމަތްވުމަށްޓަކާ ދެން އަނެއްކާވެސް މި މަކަރުވެރި ރޭވުންތަކެއް ހަގީގަތުގަ އެކަމަނާ ރާވާތަން. އެހެންވީމަ މިތަނުގެ ތަންކޮޅު ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ ޤުރުއާނުގަވެސް އެ ވާހަކަތައް އެގޮތަށް ގެންނަވާފަ ވާތީވެ. އަދި އޭގެ ފަހުގަ މި ދެން އަޅުގަނޑު ކުރީގެ ވާހަކައިން އިޝާރާތްކޮށް މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އިބްނު ޢައްބާސާ ސަޢީދު ބުނު ޖުބައިރާ ޤަތާދާ މި ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އެކަމަނާ އެ 40 އަންހެނުންނަށް މި މޭވާގެ ވައްތަރުތައް ގެނެސްދެއްވީ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ނާރިނގާ، ކަރަޔާ، ދޮންކޭލާ، އަދި މިކަހަލަ މިކަހަލަ ބާވަތުގެ އެއްޗިއްސެއް. އަދި ކޮންމެ އަންހެނެއްގެ އަތަށް އެކަމަނާ ވަރަށް ތޫނު ވަޅިއެއް ދެއްވިއޭ. ދެވުމަށްފަހުގަ އެކަމަނާ އަމުރުކުރެއްވީ ޔޫސުފްގެފާނަށް އެ ބޭކަނބަލުންގެ ތެރެއިން ނުކުމެވަޑައިގަތުމަށް. ދެން އެކަލޭގެފާނު ނުކުމެވަޑައިގަތުން އެ ކޮންމެ ބޭކަނބަލަކުވެސް ނުވަތަ އެ ކޮންމެ އަންހެނަކުވެސް އެ މީހެއްގެ އަތުގަ އޮތް ވަޅިން ނުވަތަ މި ކަޓަރުން އަޅުގަނޑު މިޒަމާނު ބަހުން ދަންނަވާ ކަމުގަ ވާނަމަ، އެ އެކަލޭފާނަށް ބަލައިގެން ތިބެ، ކޮށަމުން ކޮށަމުން ގޮސް އެމީހުންގެ އިނގިލިތައް ކޮށިގެން ދިޔައީއޭ، ލޭތައް ފައިބައިގެން ދިޔައިރުވެސް އެމީހުންނަކަށް އެކަމުގެ އެއްވެސް ކަހަލަ އިޙްސާސެއް ނުކުރެވޭ. އާދެ، ޔޫސުފްގެފާނު ރީތިކަމާ ބެހޭގޮތުން އަޅުގަނޑު ބަލާލާއިރު، ކީރިތި ރަސޫލާ އިސްރާ މިޢުރާޖުގަ ޔޫސުފްގެފާނު އަރިހުން ވަޑައިގެންނެވި ކަމަށް ބަޔާން ކުރައްވާފަވޭ. އެކަލޭފާނު ވިދާޅުވަނީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް މި ރީތިކަމުގެ ވަރަށް ބޮޑު މިންވަރެއް ދެއްވިއޭ. މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ އެކަލޭފާނުގެ ރީތިކަން. އަދި އެ އަންހެނުންތައް އެމީހުންގެ އެއްވެސް ކަހަލަ އިޙްސާސެއް ނެތި، އަމިއްލައަށް އަތްތައް ކޮށަމުން ދިޔައިރު ނުވަތަ އޮހޮރިގެން ދިޔަ ލޭތައް ދިޔައިރު އެމީހުން އެކަހަލަ އެއްވެސް އިޙްސާސެއް ނުވިކަން އެއީ އެކަލޭފާނު ރީތިކަމުގެ ފުރިހަމަކަމެއް. އާދެ، އެފަހުގަ އެމީހުން ބުނަނީ އެކަލޭފާނަކީ އިންސާނެއް ނޫނޭ ހަމަކަށަވަރުން. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ މަލާއިކަތެކޭ. އިބްރާހިމް އަޙްމަދު. އާދެ، މޫސާ، އަޅުގަނޑު ވެސް ހަމަ ތި ނުކްތާއަށް ވާހަކަ ދައްކާލަން ކޮންމެސް އެހެން މި ގޮތަކުން އަޅުގަނޑަށް މި ވާހަކަ މި ދެކެވެނީ. އާދެ، މި ޔޫސުފް ޢަލައިހިއްސަލާމަށް މިޞްރުގެ ޢަޒީޒްގެ މި އަނބިކަނބަލުންނާ ދެމެދުގައި ހިނގި ކަމެއް ހިނގުމަށްފަހު ރަށުތެރެއަށް ޚަބަރު ފެތުރިގެން ދިޔައީ. ރަށުގެ އަންހެނުންގެ ދޫދޫ މަތިން ޢަޒީޒްގެ އަންހެނުންނަށް މަލާމާތް ކުރެވެން ފެށީ. އެކަމަނާ އެމީހުން އެ ކުރެއްވި މަލާމާތާ ފުރައްސާރަތައް ގިނަވީމަ އޭގެ ރައްދެއް ބޭނުންވީ. ހަގީގަތުގައި މަލާމާތް މި ކުރެވެނީ ސާހިބަކު އޭނާގެ އަޅަކަށް ލޯބިވާނީ ކިހިނެއް ހެއްޔޭ؟ ސާހިބަކު އޭނާގެ އަޅަކަށް ލޯބިވާނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ މީ އަހަރުމެން ތެރޭގަސް މިސާލަކަށް އާއްމު ހާލަތަށް އައިސް އަޅުގަނޑުމެން ބަލާލާފިޔަ، މި ދަރަޖާ މީހަކު މިވެނި ދަރަޖާ މީހަކާ ލޯބިވެގެން އުޅޭނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ އަދި މިފަދަ މީހުންގެ ޚާދިމަކު އެފަދަ ލޯތްބެއްގަ ކަންތައް ކުރާނީ ދެން ކިހިނެއް ހެއްޔޭ؟ މިފަދަ މީހެއްގެ ޚާދިމަކު އެފަދަ ލޯތްބެއްގަ ދެން ކަންތައްތައް ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ މި ވާހަކަތައް ޢަޒީޒުގެ އަންހެނުންނާ ހަމަޔަށްވެސް މި އެކެއްގެ ދޫމަތިން އަނެކެއްގެ ދޫމަތިން އައިސް މި ތަކުރާރުވެގެން އެ ހިސާބާ ހަމަވެސް ފޯރި. މާނައަކީ ވާހަކަ ފެށުނު ހިސާބަށް އަލުން މި ރަށުތެރެއިން އެނބުރި އެނބުރިފަ އަލުން ރުޖޫޢަވެގެން މި އައީ. އެހެންވެ، އެކަމަނާ މި ރަޙްމަތްތެރިންގެ ގޮތުގަ ތިބި މީހުން ހޯދާފަ، އެމީހުންނަށް މި ދަޢުވަތެއް ދެނީ ހަގީގަތް ހާމަކުރަން ބޭނުންވެގެންނޭ ބުނާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ މިތާގަ. އެއީ، އެ ރަޙްމަތްތެރިންނަކީ މުއްސަނދި، ޖާހު، ނުފޫޒު ވަރުގަދަ ބޭކަނބަލުން. އެކަމަނާ އެ ބޭކަނބަލުންނަށް މި ދަޢުވަތު ދޭއިރުގަ އަޅުގަނޑުމެންނަށް މިތާގަވެސް ފެންނަނީ ހަމަ މަކަރުވެރި ރޭވުމެއް. މީގެ ފަހަތުގަވެސް ހަމަ މަކަރުވެރި ރޭވުމެއް ރޭވިފަ އޮތްތަނެއް މި ފެންނަނީ. އަދި އެކަނބަލުން އިށީނދެވަޑައިގަތުމަށް މި ޚާއްޞަ ތަންތަން ދެންމެ މޫސާ އަންވަރު ވަރަށް ތަފްޞީލުކޮށް އޭގެ ސިފަތަކާ އެއްޗެހި ކިޔާދީފަ އަޅުގަނޑު ނެތިން އެއަށް ދާކަށެއް. ދެން އެކަނބަލުންނަށް ދަޢުވަތު ދެއްވާ ގަނޑުވަރަށް ގެންނަވާ އެކަނބަލުންނަށް މި ކާބޯތަކެތީގެ ވައްތަރުތައް ދެއްވީ. ދެން އެ ވިދާޅުވި ގޮތަށް މި ވަޅިވެސް ދެއްވީ. ދެން އޭރުގަ މި ޔޫސުފް ޢަލައިހިއްސަލާމް މިހިރީ އެކަނބަލުންގެ ތެރެއަށް ފަސޭހަ، ވަރަށް ފަސޭހަ ނުކުމެވޭ ކަހަލަ މި ތަނެއްގަ ބަހައްޓަވާފަ. އޭގެ މި މަޤްޞަދަކީ މި ކަނބަލުން މިކަންކަމުގަ މަޝްޣޫލުވެ ވަޑައިގަތީމަ، އެހިސާބުން ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަނބަލުންގެ ތެރެއަށް ނުކުތުމަށް، ނުކުންނަވާނެ ގޮތް ހެދުމަށް އެ ނުކުތުމަށް ފަހުގަ އެކަނބަލުންނަށް ވަނީ ކިހިނެއްތޯ ބައްލަވަން މި މިޞްރުގެ ޢަޒީޒްގެ އަނބިކަނބަލުން މި ހުންނަވަނީ. ދެން ހަގީގަތުގަ ބުނާކަހަލަ އަހަންނަށް މިއާ ހުރިހާ ބަދަލެއް ހަމަ ކަލޭމެންނަށްވެސް އަތުވެދާނޭ. މިކަހަލަ ކަމެކޭ މީ. އެހެން އެ ޖަވާބެއް ދެއްވަން އުޅުއްވާ ކަހަލައޭ މިތާގަ. ދެން މި ކަނބަލުން މި މަސައްކަތުގަ މަޝްޣޫލު ވީމަ އެކަނބަލުންގެ ތެރެއަށް ނުކުމެވަޑައިގަތުމަށް ޔޫސުފް ޢަލައިހިއްސަލާމަށް މި ދަންނަވަނީ. ދެން އެކަލޭގެފާނު ނުކުމެވަޑައިގެންނެވި އެކަލޭގެފާނަކީ އަޅުގަނޑުމެންނަށް އެނގޭ ރީތި ކަމުގެ މިސާލެއް ގޮތުގަ ފާހަގަކުރެވޭ ބޭކަލެއް. އެހެންވީމަ އެކަލޭގެފާނު އެ އަންހެނުންތަކުގެ މެދަށް ނުކުމެވަޑައިގެންނެވީމަ މި އެކަލޭގެފާނުގެ ރީތިކަން ފެނިފަ އެ އަންހެންތަކުން އާޝޯޚުވެގެން ދިޔަކަމަށް މި ވާހަކަ ދެކެވެނީ. އެކަނބަލުން އެހެން އެތިބި ގޮތަށް މި އަތުގައި އެއްޗެއް އެ ކޮށާލަ ކޮށާލަ އެ ދިޔަ ގޮތަށް ގޮސް މި އަތުގެ އިނގިލިތައް ކޮށިގެން މި ހެދުމަށް ލޭތިކި ފައިބައިގެން ދިޔައިރުވެސް މި އިޙްސާސް ނުވާ ކަމުގަ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޒަމާނުގަ މި ކިޔާ ނަފްސާނީ ބައްޔަކީ މީކަމަށް އަޅުގަނޑަށް މި ވާހަކަ ދެކެވިދާނެ. މީހެއްގެ މި ޝުޢޫރުތަކާ އެއްޗެހި ބަދަލުވެގެން އެބަދޭ އެހެން ކަމެއް ފެނުނީމަ ވަރަށް ބޮޑަށް. އެ މީހާގެ މި މުޅި ޖާޒުބިއްޔަތު ނުވަތަ މީހާ އެ ދާން ބޭނުންވާ މިސްރާބުން އެހެން ދިމާއަކަށް މާ ޚާއްޞަ ކަމެއް ފެނުނީމަ ދާ ގޮތަކަށް މި ބަދަލުވެގެން ދަނީ. ވަރަށް ބޭނުންވެފަ ހުރި އެއްޗެއް ލިބިގެން އުޅޭހެން މި އެކަނބަލުންނަށް މި ހީވަނީ. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ރީތިކަން ފެނިފަ މި މާނައަކީ އާއްމު އިންސާނުންގެ ހިތުގަ ޝުޢޫރު އުފެދިގެން ދާނެ މިކަހަލަ ގޮތަކަށް، ފިރިހެނަކަށް ރީތި އަންހެނަކު ފެނުނީމަސް މިހެން ވެދާނެ ކަމަށް. އަދި ރީތި އަންހެނަކަށް ހަމަ ރީތި ފިރިހެނަކު ފެނުނަސް، އަދި އަންހެނަކަށް ރީތި ފިރިހެނަކު ފެނުނަސް، މި ޚިޔާލު، މި ޝުޢޫރުތައް މި ދުނިޔެމަތީގެ އާދައިގެ އިންސާނުންނަށް ކުރިމަތިވާނެ ކަންތައްތައް. އެހެންވީމަ މި ގޮތްގޮތް މިތާގަ ވެގެން ދާތަން މި ފެންނަނީ. ދެން އެ އެކަމުގަ ގޮސް ގެއްލިފަ ތިބި ވަރުން އަޅުގަނޑު މިކިޔަނީ މޮޔަވެގެން ގަނޑުވެގެން ދިޔުމަށް ނޫނީ ދީވާނާވެގެން ދިޔުމަށް. މި ހާލަތަށް ދިޔާމަ މި ލިބޭ ވޭނެއް ހަގީގަތުގަ އިޙްސާސް ނުވަނީ. އެއްވެސް ކަމެއް އިޙްސާސް ނުވެ ނުވަތަ އަޅުގަނޑުމެން އާދައިގެ ބަހަކުން ބުނާކަމަށްވަންޏާ ދުނިޔެ ހަނދާން ނެތިފަ މިއޮތީ. ދުނިޔޭގެ އެއްވެސް ކަމެއް ހަނދާން ނެތިފަ ހަމައެކަނި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މަތިން މި މީހުންނަށް މި ހަނދާން ވެގެން ދަނީ. އެ ހާލަތަށް މި ބަދަލުވެގެން ދިޔައީ، އިނގިލިތައް ކޮށިގެން ދިޔައީ، އަދި ތިބި ހާލަތު ނޭނގެން އިޙްސާސް ކުރެވެނީ ހަމަ މޭވާ ކޮށެނީއޭ މި. އެނޫން އެއްވެސް ކަމެއް އިޙްސާސެއް ނުވޭ. ނޫންނަމަ މި އަންވަރު އިޝާރަތް ކުރެއްވި ގޮތަށް ހަމަ އަންނާރު މި ފަޅާލައިގެން އޭގެ ހުރި އެއްޗިހި ވަކިވަކި ކުރުމުގެ މަސައްކަތުގައި މި މަޝްޣޫލުވެގެން މިތިބީ. ދެން ލޮލުގެ ފެނުން މިއޮތީ ހުއްޓިފަ. ފިކުރު، އިންސާނާގެ ފިކުރު ހުއްޓިފަ. އިޙްސާސްތައް ކެނޑިގެން ގޮއްސަ. ކީއްވެތޯ މީ ސުވާލަކީ. އަޅުގަނޑުމެންނަށް މި އިންސާނާގެ ފިކުރާ، އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ ކެނޑިގެންދާނެ ކަމެއްކަމަށް މި އެނގެނީ އަދި އެއަށްވުރެ މާ ބޮޑު ކަމެއް ހަގީގަތުގަ. އެ ދުވަހުގަ އެއްވެސް އިންސާނަކު އެހެން ކަމަކާ މެދުގަ މި ޝުޢޫރެއް ނުއުފެދޭނެ ކަމަށް، އިޙްސާސެއް ނުވާނެ ކަމަށް، އަދި ލޯތްބެއް ވެސް ނުއުފެދޭނެ ކަމަށް އެއީ ޤިޔާމަތުގެ ބިރުވެރިކަން ކުރިމަތިވީމަ. އެކަހަލަ ކަމެއްކާ އެއްފަދައެއް ނުކުރެވޭނެ މިކަމެއް ހަގީގަތުގަ. އެކަމަކު މި މީހުންގެ އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ، ފިކުރުތައް ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ރީތިކަން ފެނިފަ، އޭގެ އަސަރުގަ ހުއްޓިގެން ގޮސްފައިވާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހަމަ ޖަވާބުގަ މި ބުނަނީ މި ޙާޝަ ލިއްލާހިއޭ، މީ ހަމަ އިންސާނެއް ހެއްޔޭ؟ ނޫންނަމަ މަލާއިކަތެއް ހެއްޔޭ؟ ތިމަންމެން ބުނާ ކަމަށް ވެއްޖެއްޔާ ބުނާނީ މީ މާތްވެގެންވާ މަލާއިކަތެކޭ. މީ އެ ކަނބަލުންގެ މި ވާހަކަ ހުރި ގޮތުގެ މިސާލެއް އަޅުގަނޑު މި ދަންނަވާލީ. އަދި އެ ހާލަތުގަ އެ ކަނބަލުންގެ ހާލަތު އޭރުގަ ކަންތައްތައް ހުރި ގޮތް އަޅުގަނޑުމެންނަށް މި ޢިލްމުވެރިންގެ ވާހަކަތަކުން ސިފަކޮށްދެއްވާފަ ވަނީ މި ގޮތަށޭ. އާދެ، މިތާގަ މި ފާހަގަކުރެވެނީ، وقلن حاش لله، އެކަނބަލުން މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އުނިކަމަކުން ހުސްދުރުވެވޮޑިގެން ވެޔޭ. އެހެން މި ބުނަނީ، ما هذا بشرا، މިއީ އިންސާނެއް ހެއްޔޭ؟ إن هذا إلا ملك كريم، ހަމަ ކަށަވަރުން މީ މާތްވެގެންވާ މަލާއިކަތެކޭ. އެކަހަލަ ގޮތަކަށޭ މި ބުނެވެނީ. މިހިސާބުން ހަގީގަތުގަ މި އެނގެނީ އެކަމަނާގެ ޢިޝްޤުގެ ސިއްރު ހަގީގަތަކީ ކޮބައިކަން. މިކަހަލަ ޢިޝްޤެއް އުފެދެން މި ޖެހުނީ ކީއްވެގެންކަން. އެކަމަނާގެ ޢިޝްޤުގެ ސިއްރު ވާހަކަ ދެން އެކަމަނާ މި އެ މުއްސަނދި އަންހެންތަކުންނަށް މިތާގަ ކިޔާދެނީ. ހަމަ އަހަންނަށްވެސް ހަމަ ވީ ގޮތެއް ނޫންހޭ ތި ވަނީ. އެއީ މި އަންހެންތަކުން އެކަލޭގެފާނުގެ ލޯބީގަ އޭރުގަ ދީވާނާވެފަ ތިބީމަ، އަހަރެންނަށް ވެސް ހަމަ ވީ ތިކަހަލަ ގޮތެކޭ. މިކަން ވިސްނާލާށޭ، ހަނދުމަކުރާށޭ، އޭ ބުނެ އެގޮތަށް މި ވާހަކަ މި ދައްކާލަދެނީ. އަޙްމަދު. އާދެ، މި ވާހަކަ ޔޫސުފް ޢަލައިހިއްސަލާމާ ޢަޒީޒުގެ އަނބިކަނބަލުންނާ ދެމެދު އެ ހިނގި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޢިބްރަތްތައް އެބަ ލިބޭ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިފަދަ ވާހަކަތައް ބަޔާން ކުރައްވާފަ ވަނީ ވެސް އަޅުގަނޑުމެން މި އުއްމަތުގެ މީހުންނަށް ޢިބްރަތަކަށްޓަކާ. ކޮންމެއަކަސް މި ހާދިސާއިން ލިބޭ އެއް ޢިބްރަތަކީ، އަނބިން ޚާއްޞަކޮށް މީހުންނާ އިނދެ އުޅޭ މީހުން ގޭތެރޭގަ، ގޭތެރެއަށް ވަދެ ނިކުމެ އުޅޭ ފިރިހެނުންނާ ވަކި އެކަހެރިވެ އުޅުމުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެކަން. އެއީ ޠަބީޢީ ގޮތުން އަންހެނުން ފިރިހެނުންނާ ދިމާއަށް ލެނބި، ފިރިހެނުން އަންހެނުންނާ ލެނބި ލޯބި ޖެހި ނޫނީ އެކަހަލަ ގުޅުމަކަށް ހަމަޔަށް ދިއުމަކީ އެއީ ވެދާނެ ކަމެއްކަން މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންމަ މުޖްތަމަޢުގަ ދިރިއުޅެމުން ދާއިރު، ގޭތެރޭގަ ތަފާތު މީހުން އައިސް ގޮސް ވުމާ އަދި ގެތައް ހުންނަ ގޮތުން ގެ ގެންގުޅޭ މީހާޔާ ގައިގޯޅިވުމާ މިކަންކަމަކީ މީ އާއިލާތައްގަ ތެރޭގަ މައްސަލަ ޖެހި އާއިލާތައް ރޫޅި މިފަދަ އެތައް ކަމެއް ދިމާވާނެ ކަމަކަށް ވާތީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފަވާ ކަމެއް މީ އަނބިމީހާ ހިލޭ ފިރިހެނުންނާ އެކަހެރިވުމަކީ. ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅެއްގަވޭ، ބުޚާރީ މުސްލިމުގަ ރިވާ ކުރައްވާފަވާ ޙަދީޘްފުޅެއް، ޢުޤްބާ ބިން ޢާމިރުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘްފުޅެއް މީ. އެ ޙަދީޘްފުޅުގަ ވަނީ އަނބިންގެ ގާތަށް ނުވަތަ އަންހެން މީހާގެ ގާތަށް އައިސް އުޅޭ މީހުނާ މެދު ތިޔަބައިމީހުން ސަމާލުވާށޭ، ރައްކާތެރިވާށޭ. އެހިނދު އަންޞާރިއްޔަ ބޭކަލަކު ރަސޫލާއަށް ދެންނެވި، އެއީ ފިރިމީހާގެ ގާތްތިމާގެ މީހުން ކަމަށް ވާނަމަ، ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯއޭ؟ ރަސޫލާ ޖަވާބުގަ ޙަދީޘްފުޅު ކުރެއްވި، الحمو الموت. އެއީ މަރޭ އެއީ. ޙަމޫއަކީ އެއީ ފިރިމީހާގެ ކޮއްކޮ، ބޭބެ ނުވަތަ ބޮޑުބޭބެގެ ދަރިން ފަދަ ގާތްތިމާގެ މީހުން. އާދެ، ކީރިތި ރަސޫލާގެ މި ބަސްފުޅުން އަޅުމެންނަށް މި އެނގެނީ ޝަރުޢީ ބޭނުމެއް ނެތި އަންހެނުންނާ އަދި ކިތަންމެ ގާތް މީހުން ކަމުގަ ވިޔަސް ގައިގޯޅިވެ މާބޮޑަށް އުޅުމަކީ އެއީ ފާޙިޝް ޢަމަލަކަށް މަގުފަހިވެގެން ހިނގާދާނެ ކަމެއްކަން. ދެން މިތާގަ އަލްމައުތު، މަރުކަމަށް އިޝާރަތް ކުރައްވާފައިވާ ސަބަބަކީ ވެސް އެއީ ފާޙިޝް ޢަމަލެއް ކުރުމުގެ ސަބަބުން އެފަދަ އަދަބެއް ލިބުމަށް ސަބަބު މެދުވެރި ކޮށްފާނެ ކަމަކަށް ވާތީ. ދެން ދެވަނަ ނުކްތާއަކީ ނުވަތަ މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ދެވަނަ ޢިބްރަތަކީ، ފާފަޔަކަށް މީހަކު ދަޢުވަތު ދީފިނަމަ، ނުބައި ކަމެއް ކުރަން މީހަކު ދަޢުވަތު ދީފިނަމަ، އެ ފާފައިން ސަލާމަތް ކޮށްދެއްވުން އެދި ﷲ އަށް ދަންނަވަން ޖެހޭނެކަން. އެއީ ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް ވިދާޅުވި، معاذ الله، އެކަންތަކުން ތިމަން ކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެމޭ. އެހެން މުޖްތަމަޢުގަ މަސްތުވާ ތަކެއްޗާ އަދި ވައްކަން ކުރުމާ، ފޭރުމާ، މިފަދަ ކަންތައްތައް ޢާއްމުވެފަވާ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް މީ ފާފަ ކުރަން ރަޙުމަތްތެރިންނާ އަދި އެހެން ވެސް އެކި އެކި ފަރާތްތަކުން ލިބޭ ދަޢުވަތުތައް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ނުވާނެ. އެއީ ފާފައެއް ކަމަށް ވާ ނަމަ، އަޅުގަނޑުމެން ޖެހޭނެ އެކަމުން ރައްކާތެރިވާން މަސައްކަތް ވެސް ކުރަން ޖެހޭނެ. އަދި ﷲ ގެ ކިބައިން ރައްކާތެރި ކޮށްދެއްވުމަށް އެދި ދަންނަވަން ވެސް ޖެހޭނެ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. ދެން މިތާގަވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން މިދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމާ މެދުގަ އަޅުގަނޑުމެންގެ ނުވަތަ އެ ކަލޭފާނު އެޅުއްވި މުޖްތަމަޢުގަ މީހުންގެ ހިތުގަ ކުރެވުނު ތުހުމަތެއް، އެ ތުހުމަތުގެ ވާހަކަ ދައްކަމުން މި އައީ ހަގީގަތުގަ. އެހެންވީމަ، އެ ކަމުން އެކަލޭފާނު ބަރީއަވެވަޑައިގަންނަވާ ކަމުގެ ހެކިތައް އަޅުގަނޑުމެން މިތާގަ ފާހަގަކޮށްލަން އެބަ ބޭނުންވޭ. އެއީ ޚާއްޞަ ގޮތެއްގަ މި ނަބީ ބޭކަލުންނަކީ ޠާހިރު ބައެއްކަން އަޅުގަނޑުމެން އަބަދުވެސް ޤަބޫލު ކުރަން ޖެހޭނެ. އެއީ ޢަޤީދާގެ އުޞޫލަކީ ވެސް ނަބީ ބޭކަލުންނަށް މާތްކޮށް ހިތުން، އެބޭކަލުންގެ މި ޢިޞްމަތްތެރިކަމާ މެދުގަ މި އަޅުގަނޑުމެން ޤަބޫލު ކުރުން، އެބޭކަލުން ފާޙިޝް ޢަމަލު ނުކުރައްވާނެ ކަމަށް، އަދި އެބޭކަލުންނަކީ އިންސާނުން ކަމުގަ ވިޔަސް، އެ އިންސާނުންގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ފާފަތައް މި މަނާކުރައްވާފަ ބޭކަލުންކަން އެއީ، އެބޭކަލުންގެ އަސްލު އުޞޫލުތަކާ އެކަންތައްތަކާ ނުގުޅޭކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ނަބީ ބޭކަލަކަށް ނުބައިބަސް ބުނެގެން ނުވާނެ. ނަބީ ބޭކަލަކަށް ނުބައިބަސް ބުނުމަކީ ކާފަރުވާ ކަމެއް. އެހެންވެއްޖެޔާ އަޅުގަނޑުމެން އެ އީމާންކަމުން މި ބޭރުވެގެން ދަނީ. އެހެންވެ، މިކަންކަމަށް އަޅުގަނޑުމެންގެ ޚިޔާލު މި ވާހަކަ އަޑުއަހަމުން ދާއިރުވެސް އަދި ކިޔަމުން ދާއިރުވެސް އަދި އަޅުގަނޑުމެން އެއާ މެދުގަ ވާހަކަ ދައްކަމުން ދާއިރުވެސް ގެންގުޅެން ޖެހޭނޭ ބުނެފަ އަޅުގަނޑުގެ ވާހަކަ ކުރިއަށް ގެންދަން މި ފަށަނީ. އާދެ، ކީރިތި ޤުރުއާނުގަ މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މައްޗަށް އެ ކުރެވުނު ތުހުމަތުން އެކަލޭގެފާނު ބަރީއަވެވަޑައިގަންނަވާ ކަމުގެ ފަސް ހެކި ވާކަމަށް މި އަންނަނީ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރަމުން. އޭގެ ތެރެއިން ފުރަތަމަ ހެއްކެއް ގޮތުގަ އެބޭކަލުން ބަޔާން ކުރައްވަނީ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އަމިއްލަ ނަފްސު އެކަލޭގެފާނު އެކަންކަމާމެދު ދެކެވަޑައިގެންނެވި ގޮތް އަޅުގަނޑުމެން ކުރިން އެ ވާހަކަތައް ވާނީ ބަޔާންކޮށްފަ. ދެވަނަ މި ބަޔަކީ މި މިޞްރުގެ ޢަޒީޒް، އެ މިޞްރުގެ ޢަޒީޒްގެ އަނބިކަނބަލުން އެކަމަނާގެ ނަފްސާ މެދުގަ ދެކެމުން ދިޔަ ގޮތް. އެ ވާހަކަވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިދަނީ ބަޔާން ކުރަމުން. އަޅުގަނޑު ހީވަނީ ފަހަތުންހެން މިބައި ފުރިހަމަ ވެގެން ދާނެހެން. އޭގެ ތެރެއަށް އަދި ނުވަދެ އަނެއްކާވެސް އަޅުގަނޑު ޖެހިލާނެ. ދެން އަނެއް ބަޔަކީ މި މިޞްރުގެ ޢަޒީޒް ހަމަ، ޚުދު ޢަޒީޒް ހަމަ އޭނަގެ މި ފެނިވަޑައިގެންނެވި ގޮތާ އެ ކަންތައް. މީ ތިންވަނަ ހެކި. ހަތަރުވަނަ ހެއްކަކީ އެއްކަލަ މި އަތްތައް ކޮށިގެން ދިޔަ އަންހެނުން، އެމީހުންގެ ފަރާތުން ލިބިގެން ދިޔަ ހެކިބަސް. ފަސްވަނަ ހެއްކަކީ މި މިޞްރުގެ ޢަޒީޒްގެ މި އަހުލުންގެ ތެރެއިން މީހަކު ދިން ހެކިބަސް. އެހެންވެ، މި ފަސް ހެކީގެ ތެރެއިން ބައެއް ހެކީގެ މައްޗަށް އަޅުގަނޑުމެންނަށް މިއޮތީ ވާހަކަ ދެކެވިފަ. އަދި އަނެއްބައި ހެކި ހަމަ ހުރި ގޮތަށް މި ހުރީ އިނގޭތޯ. އެހެންވީމަ، އެ ބައިތައް އަޅުގަނޑުމެންނަށް މި ފަހަތުން އަންނަ ވާހަކައިން ފުރިހަމަވަމުން ދާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އާދެ، ދެން އަޅުގަނޑުގެ ހަނދާނަށް މި އަންނަނީ ނުވަތަ އަޅުގަނޑުމެންނަށް މިއޮތީ ސޫރަތު ޔޫސުފްގެ 32 ވަނަ އާޔަތް ފެންނަ. އެ އާޔަތުގަ އަންނަނީ، قالت فذلكن الذي لمتنني فيه ولقد راودته عن نفسه، ولقد راودته عن نفسه فاستعصم ولئن لم يفعل ما آمره ليسجنن وليكونا من الصاغرين. އާދެ، މާނަޔަކީ ދެން އެކަނބުލޭގެ އެމީހުންނަށް ބުންޏޭ، ތިޔަބައިމީހުން ތިމަންނާ ގޯސްކޮށް ވާހަކަ ދެއްކީ އޭނާޔާ މެދުގައޭ. ތިމަންނާ އޭނާގެ ނަފްސު ތިމަންގެ ފަރާތަށް ލަންބާ ޝަހުވަތުގެ އެދުމަށް އަތުލާން އުޅުނު ހިނދުގަ އޭނާ އެކަމުން މަނާވެގަތޭ. ފަހެ ތިމަން އޭނާއަށް އަމުރުކުރާ ކަމެއް ނުކޮށްފިނަމަ، އޭނާ ޖަލުގަ ހައްޔަރު ކުރެވޭ ހުއްޓޭ. އަދި އޭނާ ވާހުށީ ނިކަމެތިވެގެންވާ މީހުންގެ ތެރެއިންނޭ. އާދެ، މީގެ މި ވާހަކައަށް ދާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިސާލަކަށް ޢަދާލަތު، ޢަދުލުވެރިކަމުގެ ބައި. މިސާލަކަށް މި ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޢިއްފަތްތެރިކަމާ ޠާހިރުކަމާ މިކަންކަން މި އެކަލޭގެފާނުގެ ފަރާތުން ފާޅުވީމަ، މިޞްރުގެ ޢަޒީޒުގެ އަނބިކަނބަލުންނަށް އެކަމަނާ ކުރެއްވި ކުށުގެ އަދަބު ހަގީގަތުގަ ދޭން ޖެހޭނެ. އެ އުސޫލަކީ. އެއީ އިންސާނީ ޠަބީޢަތުގަ އަންނަން ޖެހޭނެ ގޮތަކީ. ވާހަކަޔަކީ މި ކުށެއް މީހެއްގެ ފަރާތުން ނުވާކަން ވެއްޖެއްޔާ، އޭގެ އަނެއް ކުށް ކުރި މީހާ ތާ އަދަބު ދޭން ޖެހޭނީ. ކުށް ކުރެވުނު ފަރާތަކަށްތާ އެ އަދަބު އަންނަން ޖެހޭނީ. އެހެންނަމަވެސް މިފަހަރު މިކަން ވަނީ އެގޮތަކަށް ނޫނޭ. އެއާ ޚިލާފަށް ކުށުން ބަރީއަވެފައިވާ ތަޤްވާވެރި ޠާހިރު ޔޫސުފް ޢަލައިހިއްސަލާމް މި އަނެއްކާވެސް މިފަހަރު ވެސް މި ދިމާވަނީ އެކަލޭގެފާނަށޭ މި މުޞީބާތުގެ ކަންތައްތައް. އެހެންވީމަ މި ފިދިޔައެއްގެ ގޮތުގަ ނޫންނަމަ، އެކަމަނާގެ ކަރާމާތްތެރިކަމާ، އެކަމަނާގެ ފިރިކަލުންގެ ކަރާމާތްތެރިކަމަށްޓަކާ، މި ކަންކަމުގެ ތުހުމަތު އަޅުވާފަ، އެކަލޭގެފާނުގެ ބޮލުގަ ޚިޔާނަތެއްގެ ތުހުމަތު އަޅުވާފަ، މި އެކަމަނާ އެކަންކަމުން ބަރީއަ ކުރުވާފަ، މި ކަހަލަ ގޮތަކަށް އެކަލޭގެފާނާ މެދުގަ މި ޙުކުމެއް ކުރެވެނީ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ވާހަކާގަ އަޅުގަނޑުމެން މި އައިއްސަ މި ތިބީ ވަރަށް އެހެން ކަހަލަ ހިސާބަކަށް. އެއީ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގިގެން ދޭހަވެގެން ދިޔައީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އެއްވެސް ކުށެއް ނެތްކަން. އެހެން ނަމަވެސް، އެކަލޭގެފާނު ޖަލަށް ފޮނުވާލަން ޖެހުނު ވާހަކާގަ އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކަމުން މިދަނީ. ޝައްކެއް ވެސް ނެތް، އަޅުގަނޑުމެން މި ވާހަކަތަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ކުޑަކޮށް ވިސްނާލަން ޖެހޭ ނުކުތާތަކެއް އެބަހުރި. މި އަޅުގަނޑުމެން ޤުރުއާނުގެ ނައްސަށް ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ދޭހަވެގެން އެބަދޭ، ޔޫސުފް ޢަލައިހިއްސަލާމަށް ޒުލޭޚާ ފިޔަވާ އެހެން މީހުންގެ ހިތްތަކުގަވެސް އެކަލޭގެފާނަށްޓަކާ ލޯބި ޖެހިފައިވާ ކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން އެބަދޭ. އެއީ މިތަނުގަ މި ދެންމެ އިބްރާހީމް އެ ވިދާޅުވި އާޔަތުގަ كيدهن يدعونني، މި ހުރިހާ އެއްޗަކުން މި ޖަމާގެ ސީޣާތައް އައިއްސަ ހުރުމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީގަ އެހެން ކަހަލަ ކަންތައްތަކެއް ވެސް އަދި އެބަ އުޅޭކަން، އެހެން ބަޔަކު މީގަ ބައިވެރިވާކަން. އާދެ، މިރޭވެސް މިހާ ހިސާބުން އަޅުގަނޑު މި ޖެހެނީ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލަން. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ސިލްސިލާގެ މި ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން މިރޭ މި ވަކިވަނީ. މިރޭގެ ޕްރޮގްރާމް ރެކޯޑް ކޮށްދެއްވީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.